이상범 씨의 꽃나비 사랑도. 꽃나비 사랑 같은 경우는 이제 노래를 못하는 사람들을 위해서 군가처럼 뭐 사나이로 꽃나비가 되어 날아가고파 그대 품에 안기고 싶어 살랑살랑 대며 외면한 당신 내 품에 돌아와줘요. 목소리만으로 그 사람이 누구인지를 맞춰봅니다. 목면 가왕 목소리를 찾아. 지금부터 노래를 한 곡 들려드립니다. 이 노래를 부르는 가수의 목소리를 잘 듣고 이 가수가 누군지를 맞춰주세요. 네. 오늘은 두 분이 네. 스튜디오 나오셨는데요. 오늘은 이 가수의 이름을 여쭤보는 게 아니고 두 분은 어떤 사이일까요? 이걸 여쭤보도록 하겠습니다. 관계도. 예, 그렇습니다. 이름을 잠깐 말씀을 드리면요. 김태욱, 김정호 두 분이 나오셨는데요. 네네. 이 두 사람의 관계는 뭘까요? 자, 보기를 드리도록 하겠습니다. 어렵다고 그래서 네네. 보기를 좀 드리도록 하죠. 1번, 이 두 사람은 네. 친구다. 1번 친구다. 예. 2번 할아버지와 손자. 할아버지와 손자. Nope. 예. 그리고요. 3번 아버지와 아들. 아버지와 아들. 네. 자. 관계가 다 그럴듯했나요? 네. 예. 심지어는 뭐 4번은 엄마와 딸 뭐 이렇게까지 나오려고 했는데 네. 여기까지. 네. 자, 최고 박수로 청해 듣겠습니다. 가슴에 바람이 분다 외로움에 눈물이 난다 힘차게 달려온 후회 없는 내 인생 돈도 명예도 별것 없더라 힘이 들 때 부르면 어디든지 달려온 네가 정말 최고 친구야 세찬 비바람이 불어도 거센 눈보라가 닥쳐도 함께 있어 나는 행복해 고맙다 친구야 사랑한다 친구야 오늘은 술이 너무 달다 오늘은 술이 너무 달다 지린 가슴에 바람이 분다 외로움에 눈물이 난다 힘차게 달려온 후회 없는 내 인생 돈도 명예도 별것 없더라 힘이 들 때 기대면 아낌없이 감싸준 네가 정말 최고 친구야 세찬 비바람이 불어도 거센 눈보라가 닥쳐도 함께 있어 나는 행복해 고맙다 친구야 사랑한다 친구야
고맙다 친구야, 사랑한다 친구야. 오늘은 술이 너무 달다. 오늘은 술이 너무 달다. 최고 친구. 와우. 야. 자, 지금 노래 부르신 이 두 사람의 관계는 어떻게 될까요? 점점 미궁으로 빠져들고 김태우, 김정호 씨를 모셔서 지금 네네. 노래를 들었는데 2138번님은 이런 말씀을 하시네요. 목소리가 젊은 거 보니까 아, 둘은 친구 사이인 것 같다. 이렇게 문자 주셨고 아, 그리고 2357번님께서는 할아버지하고 손자 얼마나 훈훈한 관계야. 저는 할아버지하고 손자 하겠습니다. 이렇게 문자 주셨어요. 네. 친구도 꽤 많이 나왔어요. 왜냐면은 네. 원래 이 노래를 부르는 소명 씨를 생각하면서 다 친구라고 생각을 하신 건 아닐까 이런 생각이 드는데 자 이제 직접 한번 인사를 나눠볼까요? 안녕하세요. 안녕하세요. 노래하는 네. 작곡가 김정호입니다. 네. 네, 안녕하세요. 신인 가수 김태욱입니다. 어서 오세요. 자, 그러면은 두 분은 엄마는 아니시고 2번이고 싶은 1번 같은 네. 3번 관계입니다. 야, 친구 같은 부자 관계. 부자 관계. 네. 네. 아버지와 아들이었습니다. 아, 김정호 씨 하면 사실 히트곡이 굉장히 많잖아요. 지금은 이제 물론 그 노래도 직접 하고 다니지만 히트곡만 해도 지금 아유. 몇 개예요? 감사하게 생각하죠. 저는 원래 트로트가 전공은 아니고 예. 성인 가요가 우연하게 이제 지미된 사랑이라는 노래를 93년도에 이명주 씨. 네. 네. 그러더니 그 노래가 너무 좀 굉장히 그 업그레이드해서 좀 업그레이드하게 썼다 그래서 요즘도 작업을 하지만 다작은 못하고 네. 나름대로 좀 이렇게 좋은 작품을 하려고 노력을 하고 있습니다. 네. 그 이상권 씨의 꽃나비 사랑도. 꽃나비 사랑 같은 경우는 이제 노래를 못하는 사람들을 위해서 군가처럼 뭐 사이로 꽃나비가 되어 날아가고파 그대 품에 안기고 싶어 살랑살랑 대며 외면한 당신 내 품에 돌아와줘요. 네, 뭐 꽃을 든 남자란가 화장을 지우는 여자 뭐 지금 메들리가 나올 것 같아. 사랑에 취해 향기에 취해 그대에게 빠져버린 나는 꽃을 든 남자 추억 화장을 지우는 여자. 그다음에 요즘 천년지기. 천년지기도 기고요. 네. 그다음에 뭐 요즘 송혜 선생님한테 드린 내 인생 된 동네. 좋은 친구, 좋은 이웃 내 곁에 함께 있으니 괜찮아. 이만하면 괜찮아. 내 인생 딩동댕이야. 딩동댕이 그 전국 노래자랑 그거 딩동댕 네네. 그래서 그런 거죠. 선생님 이 노래 구순잔치 기념 뭐. 네, 3년 전에 네. 제가 헌정을 해드렸죠. 딩동댕 네. 우리도 딩동댕 하는데 어떻게 네. 딩동댕으로 제가 뭐 헌정 앨범 하나 해드렸죠. MBC 헌정 즐거운 오후두시를 위해서 네. 즐거운 오후두시를 위해서 제가 한번 예, 예. 노력해보겠습니다. 아유, 고맙습니다. 네. 자 이제 아버지 얘기 다 했고요. 네. 야, 우리 아들 좀 아들 얘기해야 돼. 아들 아니, 이렇게 수많은 히트곡이 나왔는데 아들한테도 만들어주셨겠네. 네. 노래 네. 그래서 이번에 받은 곡이 내 사랑 트로트란 곡인데요. 예. 이 노래는 제가 초등학생 때 예. 아버지께서 헬로 브라더스라는 그룹으로 잠깐 활동을 하실 때 부르셨던 노래예요. 그래요? 네. 근데 그때 당시 제가 초등학교 한 3, 4학년 이랬었는데 아버지 차에서 그때는 카세트 테이프였죠. 카세트 테이프를 꽂고 내 사랑 트로트가 흘러나오면 제가 그때 어렸을 때는 하고. 그냥 가사 내용도 모르고 그냥 노래가 좋아서 흥얼흥얼 따라 불렀는데 제가 27이 되어서 네. 올해 27이거든요. 올해 4월에 음반을 냈는데 예, 예, 예. 27의 나이가 되어서 내 사랑 트로트를 무대에서 부르는 모습을 아버지가
보실 때마다 항상 되게 뜻깊어 하시더라고요. 지금도 그래. 눈가에 미소가. 아니 그러면은 그때 이제 어렸을 네. 때 불렀던 내 사랑 트로트가 네. 이제 아버지께서 요거 한번 해봐 했을 때 네. 어 그래요 저 좋아요 했어요 아니면 아, 다른 노래도 많은데 왜 하필이면 이 노래지 이런 생각을 안 했어요? 저는 제가 하고 싶다 그랬어요. 이 노래를? 네. 아, 딱 집어서. 네, 전 제가 아버지가 쓰셨던 히트곡이 수많은 히트곡이 많고 또. 네. 또 이렇게 습작으로 써놓으신 곡들이 많은데 전 그중에서 내 사랑 트로트가 제일 좋아서 그래요? 네. 이러니까 어떤 노래인지 더 궁금하네. 아니 그 아버지라는 어떤 그런 존재들은 네. 아들이 더 잘 되기를 바라는 거거든요. 그러니까 다른 가수한테 주는 것보다도 네. 우리 아들한테는 뭔가 더 좋은 걸로 주려고 아마 노력을 하셨을지 않을까. 근데 속담하고 똑같은 것 같아요. 스님이 머리 못 깎는다고 아~ 그런 식으로 주님 제 머리 뭐, 못 깎는다고요? 예, 그래서 뭐 그냥 저는 그 굉장히 제 뭐 저는 잠깐 큰 거에 대한 어드바이스만 해주지 본인이 스스로 깨우치고 가는 거거든요. 어차피 그렇군요. 예예. 네. 예. 앞서서 이제 노래할 때 그 히트곡 그 아버지의 히트곡을 다 따라 부르더라고 같이. 예, 그만큼 잘 알고 있다는 얘긴데요. 자 그러면 어렸을 때 들었고 이제는 김태욱이라는 신인 가수로서 와, 20년이 지나서 다시 그 예, 노래를 불러. 그러니까 네. 아버지가 불렀던 노래를 다시 김태욱이라는 이름으로 이제 태어나는 거잖아요. 자 그러면은 이 내 사랑 트로트 한번 우리 평가 한번 좀 받아볼까요? 자 내 사랑 트로트입니다. 와우. 어머니가 부르신 정든 그 노래 내 사랑 트로트 돌고 돌아가는 인생살이 속절도 많지만 아련히 떠오르네 어머니의 18번 자부심해라 밥 먹어라 그 말씀이 그리워 오늘도 들려오네 어머니의 목소리 흘러 흘러 흘러가버린 세월이 아쉬워 사는 것이 힘들다며 흘러내신 멜로디 헤이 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 따뜻이 따라라 헤이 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 따뜻이 따라라 어머니가 부르신 정든 그 노래 내 사랑 트로트 아버지가 부르신 정든 그 노래 내 사랑 트로트 돌고 돌아가는 인생살이 속절도 많지만 아련히 떠오르네 아버지의 18번 일찍 일어나라 세수해라 그 말씀이 그리워 오늘도 들려오네 아버지의 목소리 흘러 흘러 흘러가버린 세월이 아쉬워 한 잔 술로 달래시며 흘러내신 멜로디 헤이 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 딸들이 따라라 헤이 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 딸들이 따라라 아버지가 부르신 정든 그 노래 내 사랑 트로트 흘러 흘러 흘러가버린 세월이 아쉬워 사는 것이 힘들다며 흘러내신 멜로디 헤이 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 딸들이 따라라 헤이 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 딸들이 따라라 어머니가 부르신 정든 그 노래 내 사랑 트로트 내 사랑 트로트 내 사랑 트로트